個upgrade耶，變大，upgrade，bigger，bigger， bigger。 要很漂亮，可是有點緊張。哦。 大家好。開始營業。맛있어요？네, 테이블 회전율 더 원인이네, 떡볶이. 저 사람 왜 저러지? 我覺得比在韓國還要累。 開了。